మీ డెస్టినేషన్ ఏదైనా ప్రపంచంలో ఏ మూల ఉన్నా సిఎన్ ట్రావెల్ ఎక్స్ప్లోర్ ద వరల్డ్ యువర్ వే. జర్మనీలోని ఓ ప్రజా రవాణా బస్సులో కొందరు ఎన్ఆర్ఐలు గానా బజానాకు తెరలేపడం సంచలనంగా మారింది. ఇతరులకు ఇబ్బంది కలిగించేలాగా ప్రవర్తిస్తూ దేశం పరువు తీస్తున్నారని కొందరు భారతీయులు అగ్గి మీద గుగ్గిలమయ్యారు. సాధారణంగా బస్సులు ఇతర రవాణా సాధనాల్లో స్నేహితులంతా కలిసి వెళ్తూ ఉంటారు. అలాంటి సందర్భాల్లో అంతాక్షరి గట్రా ఆడుకుంటూ టైంపాస్ చేస్తారు. చాలా మందికి ఇందులో తప్పు తోచేది ఏమీ ఉండదు. కానీ విదేశాల్లో పబ్లిక్లో ప్రయాణించే ప్రజా రవాణా బస్సులో పాటలు పాడటం సబబేనా అంటే దీనిపై ప్రస్తుతం నెట్టింట భిన్నాభిప్రాయాలు వ్యక్తమవుతున్నాయి. జర్మనీలోని ఓ పబ్లిక్ బస్సులో కొందరు ఎన్ఆర్ఐలు పెద్ద పెట్టున పాటలు పాడుతున్నారంటూ ఓ వ్యక్తి షేర్ చేసిన వీడియో ప్రస్తుతం నెట్టింట వైరల్ గా మారింది. వీడియోలో కనిపించిన దాని ప్రకారం కొందరు ఎన్ఆర్ఐలు ప్రజా రవాణా బస్సులో పాటలకు తెరలేపారు. అందరూ కలిసి పెద్ద గొంతుతో మూకుమ్మడిగా పాడటం ప్రారంభించారు. చప్పట్లు చరుస్తూ గోల చేశారు. అదే బస్సులో కొందరు శ్వేత భారతీయులు ఉన్నారు. ఎన్ఆర్ఐలు ఇలా పాటలు పాడుతుంటే వారంతా మౌనంగా చూస్తుండిపోయారు. కాగా ఎన్ఆర్ఐల తీరుపై కొందరు నెట్టింట తీవ్ర విమర్శలు గుప్పించారు. వాళ్లను దేశం నుంచి బహిష్కరించాలని డిమాండ్ చేశారు. ఇది జర్మనీలోని ఓ ప్రభుత్వ రవాణా బస్సులో జరిగినట్టు తెలుస్తోంది. అక్కడున్న స్థానికులకు చిరాకెత్తి వీళ్లను దేశం నుంచి వెళ్లగొట్టాలని ఆదేశిస్తున్నారనే కామెంట్స్ వస్తున్నాయి. జర్మనీ అధికారులు దీనిపై చర్యలు తీసుకోనప్పటికీ వాళ్లకు ఈ పోస్ట్ చేరాలని కోరుకుంటున్నారు కొంతమంది నెటిజన్స్. ఈ పోస్ట్కు వచ్చే రిప్లైలు చూసైనా జనాలు వీళ్లను ఎంతగా ఈసడించుకుంటున్నారో తెలుసుకోవాలని భావిస్తున్నారని ఇంకొంతమంది చెప్పుకొచ్చారు. ఈ వీడియోను చూసిన భారతీయులు కూడా తీవ్ర ఆగ్రహం వ్యక్తం చేశారు. స్థానిక పద్ధతులు, సంస్కృతిని గౌరవించాలని హితో పలికారు. విదేశీయులు స్థానిక సంస్కృతి పద్ధతులను గౌరవించాలి. ప్రజా రవాణా సాధనాల్లో ప్రశాంత వాతావరణాన్ని చెడగొట్టే ఎలాంటి పనులు చేయకూడదని ఒక నెటిజన్ అభిప్రాయపడ్డాడు. ఇలాంటి చర్యల వల్ల భారతీయులపై విదేశాల్లో తప్పుడు అభిప్రాయాలు కలుగుతాయని కొందరు అన్నారు. విదేశాల్లో ఇండియా పరువు మంటగలిపే ఏ అవకాశాన్ని వీళ్లు వదిలిపెట్టారని, బలవంతంగా రుద్దుతున్న హిందీ విషయంలోనూ దక్షిణాది వాళ్లు ఇలాగే ఫీల్ అవుతుంటారు అని మరో వ్యక్తి అన్నారు. ఇలా రకరకాల కామెంట్స్ మధ్య ఈ ఉదంతం ప్రస్తుతం చర్చనీయాంశంగా మారింది.